কথাবার্তা হয়ে গেছে, ওই সকল লেনদেন হইছে না। বাসার ঘরে হযরত জরির ইবনে আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু দেখিয়া এই ঘোড়ার মালিকরে কইলা, "তোমার এই ঘোড়াটা কত টাকা রে বাবা দিল?" বলে, "300 দিরহম।" বলে, কিছু চিন্তা করিয়া কইলা, "400 দিরহম তুমি আমারে দাও, আপনার মর্জি।" তখন আরো কিছু সময় চিন্তা করিয়া জরির ইবনে আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু কইলা, "না রে বা, তোমার এই ঘোড়াটা তো 500 দিরহমর ঘোড়া হইব, 500 দিরহমে আমার কাছে বেচিবায়।" ই কইল, "আমি তো 300 দিরহমই দিলাইছি, আপনে তো দয়া করিয়া আরো 100 টাকা বাড়াইয়া দিলা, আর যদি আর" 1,20,000 ہدیث ہیں اور 2 لاکھ غیر صحیح حدیث ہیں۔ চ্যাম্পিয়ন আছি। হ্যাঁ? চ্যাম্পিয়ন আছি।